हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతము 3వ స్కందము 23వ అధ్యాయంలో ఉన్నాము మనము. సో ఈ 23వ అధ్యాయంలో ఇప్పటి వరకు 42 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 43వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యంతో అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 23వ అధ్యాయము 43వ శ్లోకము. ప్రేక్షయిత్వా భువో ఘోలం పత్న్యైయావాన్ స్వసంస్థయా బహుఆశ్చర్యం మహాయోగి స్వాశ్రమాయ న్యవర్తత. సో ప్రేక్ష ఇత్వా అంటే చూపిన పిదప, భువః అంటే విశ్వము విశ్వపు, గోళం అంటే ఆ గోళమును, ఆ గుండ్రంగా ఉన్నటువంటి గోళమును, పత్న్యై అంటే భార్యకు, యావాన్ అంటే పూర్తిగా, స్వసంస్థయా అంటే దాని ఏర్పాట్లతో పాటు, బహు ఆశ్చర్యం ఆశ్చర్యమయమైనటువంటి లేదా ఆశ్చర్యమయమగు, మహాయోగి మహాయోగి అయిన కర్దమ ముని, స్వ ఆశ్రమాయ తన కుటీర ప్రాంతమునకు, న్యవర్తత అంటే తిరిగి వచ్చెను. సో భావము జగద్గురు శ్రీల ప్రభుపాద్కి జై. విశ్వగోళమును మరియు బహు ఆశ్చర్యమయమగు దాని వివిధ ఏర్పాట్లను తన భార్యకు చూపిన పిదప మహాయోగియగు కర్దముడు తన ఆశ్రమ ప్రాంతమునకు తిరిగి వచ్చెను. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. లోకములన్నీయును గోళముగా అంటే గుండ్రముగా నున్నవని ఇచ్చట వర్ణించబడినది. ప్రతి లోకము గోళాకారముగా నుండి మహాసముద్రమునందలి ద్వీపము వలె విభిన్నాశ్రయమై ఉన్నది. అట్టి లోకములు కొన్ని మార్లు ద్వీపములు లేదా వర్షములు అని పిలువబడును. భరత మహారాజుచే పాలించబడినందున ఈ భూలోకము భరతవర్షమని పిలువబడినది. ఈ శ్లోకమందు ఉపయోగించబడిన మరొక ప్రధాన పదము బహుఆశ్చర్యం అనేటువంటి పదం గురించి చెప్తున్నారు. అంటే పలు ఆశ్చర్యకర విషయములు అనున్నది. వివిధ లోకములు అష్టదిక్కులలో విశ్వమంతటను వ్యాపించి ఉన్నవనియు, వానిలో ప్రతిదియు అద్భుతమైనదనియు ఆ పదము సూచించును. ఇక ప్రతి లోకము కూడా ఒక ప్రత్యేకమగు వాతావరణ ప్రభావమును, ప్రత్యేకమగు లోకవాసులను కలిగి ఉండి, ఋతుశోభతో సహా సమస్తమును కూడి ఉన్నది. బ్రహ్మ సంహిత యందు అదేవిధంగా విభూతి భిన్నం అని తెలుపబడినది. అనగా ప్రతి లోకమునందు వివిధములైన విభూతులు నెలకొనియున్నవి. ఒక లోకము అచ్చము ఇంకొక లోకమును బోలియుండునని ఊహింపజాలము. భగవద్ అనుగ్రహంచే ప్రకృతి నియమము ద్వారా ప్రతి లోకము భిన్నంగా సృజించబడి భిన్నమగు అద్భుత లక్షణములను కలిగి ఉన్నది. భార్యతో పాటుగా సంచరించినప్పుడు కర్దమముని అట్టి అద్భుతములన్నింటినీ స్వయంగా
అనుభూర్తమునర్చుకొని ఉన్నప్పటికీ తన సామాన్యమగు కుటీర ప్రాంతమునకే తిరిగి చేరెను. తాను కుటీరమందు జీవించుచున్నప్పటికీ యోగశక్తి చేత ఎచ్చటికైనను ఏగగలననియు దేనినైనను చేయగలననియు అతడు తన భార్యకు అంటే ఆ రాజపుత్రికకు చూపెను. అదియే యోగం యొక్క పరిపూర్ణత. కేవలము కొన్ని యోగాసనములను ప్రదర్శించుట ద్వారా ఎవరును పూర్ణ యోగి కాజాలరు. అలాగుననే అట్టి యోగముల ద్వారా లేదా నామమాత్రపు ధ్యానము ద్వారా ఎవరునూ భగవంతుడు కాజాలరు. కానీ ఆ రీతినే ప్రచారం చేయబడుతున్నది. దురదృష్టవశాత్తు ఆ విధంగా ప్రచారం చేయబడుతుంది అని చెప్తున్నారు. పరిహాసాస్పదమైన ఏదో ధ్యానము ద్వారా మరియు యోగాసనముల ద్వారా మనుజుడు 6 నెలలలోనే భగవంతుడు కావచ్చుననడి నమ్మకమును కొందరు మూర్ఖ జనులు పొందుచున్నారు అని చెప్తున్నారు. ఇంకా పూర్ణుడగు యోగికి ఇచ్చట చక్కని ఉపమానము లభించుచున్నది. అతడు విశ్వమునందంతటను సంచరించగలిగెను. అదేవిధంగా దుర్వాస మునిగూర్చియు వర్ణించబడినది. అతడు అంతరిక్షమున ప్రయాణించెను. నిజమునకు పూర్ణుడగు యోగి దానిని కావించగలడు. కానీ ఆ రీతి కర్దమముని వలె విశ్వమంతటా సంచరించు అద్భుత కార్యములను ప్రదర్శించినను మనుజుడు దేవదేవునితో పోలడు. దేవదేవుని అచింత్య శక్తిని ఏ బద్ధజీవుడు గాని ముక్తజీవుడు గాని పొందజాలడు. కర్దమముని గొప్ప యోగశక్తిని కలిగి ఉన్నప్పటికీ భక్తునిగానే నిలిచియుండెనని అతని చర్యల ద్వారా మనము అవగతం చేసుకొనవచ్చును. ప్రతి జీవుని నిజమైన స్థితి అది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ ద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము 3వ స్కందము 23వ అధ్యాయంలో దేహహుతి పరితాపము అనేటువంటి అధ్యాయంలో మనం చూస్తూ ఉన్నటువంటి అంశము, దేహహుతి కోరిక మేరకు ఆ యోగి శుద్ధ భక్తుడు అయినటువంటి కర్దమ ముని ఒక విమాన సౌధమును సృష్టించడము, అంటే ఆ భగవంతుని అనుగ్రహం ద్వారా ఆయన విమాన సౌధాన్ని పొందడము, ఆ సౌధం యొక్క వర్ణన చూసాము. ఆ తర్వాత అతడు తన భార్య అంతకుముందు ఆ ఆశ్రమ జీవనాన్ని గడుపుతూ తన భర్తకు సేవలు చేస్తూ తన దేహాన్ని గురించి కానీ తన సౌందర్యాన్ని గురించి కానీ పట్టించుకోకుండా ఉన్నటువంటి ఆ దేహహుతి పరిస్థితిని మనకి తెలియచేసినటువంటిది. సో కనుక ఆ దేహహుతినికి కూడా ఆమె ఆ సౌధాన్ని లోనికి ప్రవేశించడానికి ఆమె సంశయిస్తూ ఉన్నప్పుడు కర్దమముని చెప్తాడు. సో ఆ సరోవరంలో స్నానమాడి వచ్చిన తర్వాత ఆ సౌధంని లోనికి ప్రవేశించమని చెప్పడము, అక్కడికి వెళ్ళినప్పుడు 1000 మంది గంధర్వ కన్యలు ఆమె కోసం ఎదురు చూస్తూ ఉండడం, ఆ తర్వాత ఆమెను తయారు చేయడము, స్నానం ఆచరించడం, లేపనాలు, ఆమెకి
ఆహారాన్ని అలంకరణ చేయడము, అందరూ కలిసి ఆమె ఎప్పుడైతే మళ్ళీ తన భర్తను తలుసుకుంటుందో వెంటనే అందరూ భర్త దగ్గరికి రావడం, కర్దమముని దగ్గరికి రావడం. సో అక్కడ వర్ణన సుందరంగా చెప్తారు. ఎంతో అంటే పౌర్ణమి నాటి చంద్రుడి వలె ఆ కర్దమముని భక్తుడు ఆ విధంగా శోభిల్లుతూ ఉన్నటువంటి విషయాన్ని చెప్తారు. సో ఆ తర్వాత కర్దమముని వారందరితో కలిసి ఆ విమానాశ్రయాన్ని అధిరోహించడం, ఆ తర్వాత ఎంతో చక్కని ఉపమానంతో అడ్డు అదుపులు లేకుండా వాయువు ఏ మాదిరిగా అయితే అన్ని ప్రదేశాలలోనికి యథానిలాహ అంటూ 41వ శ్లోకంలో చెప్తారు మనకి. సో అడ్డు అదుపు లేకుండా అంటే నియంత్రణ లేకుండా వాయువు ప్రతి దిక్కుకు ప్రయాణించినట్లుగా ఆ రీతిగా వివిధ లోకాల యందు ఆయన ఆ అన్ని కోరికలను నెరవేర్చగలిగేటువంటి ఆ విమాన సౌధములో ఆయన ప్రయాణించాడు అనేటువంటిది. సో దేవతలను సహితము అధిగమించాడు అని. సో కాబట్టి గత శ్లోకంలో మనము అవగాహన చేసుకున్నటువంటి అంశము ఆ శ్రీహరి పాద పద్మాలను ఆశ్రయించినటువంటి ఆ స్థిర చిత్తులకు అంటే ఆ శుద్ధ భక్తులకు, అనన్య భక్తిని ప్రదర్శించేటువంటి ఆ భక్తులకు ఏది సాధింపడానికి దుర్లభము కాదు, నథింగ్ ఈజ్ ఇంపాసిబుల్ ఫర్ ద డివోటీస్ ఆఫ్ ది లార్డ్ అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలుసుకున్నటువంటిది గత శ్లోకంలో. ఆయన మైత్రేయ ముని విదురుడితో చెప్పాడు, ఆ శ్రీహరి పాదపద్మాలను ఆశ్రయించినటువంటి శుద్ధ భక్తులకు అంటే భగవంతుని ఎడ మనసును స్థిరపరిచినటువంటి వారికి ఏదైనా సాధింపడం ఎలా దుర్లభం అవుతుందయ్యా విదురా అంటూ చెప్పినటువంటిది. అంతేకాకుండా ఆ భగవంతుని పాదాల నుండి వచ్చినటువంటి గంగ ఈ బద్ధజీవులను పవిత్రీకరించడానికి ఉన్నది అంటూ చెప్పినటువంటి విషయాన్ని మనము ఇంత ముందు శ్లోకంలో చూసినటువంటిది. సో మరి ఇప్పుడు మనము ఇంకా ఆ భగవంతుని యొక్క సృష్టి యొక్క అద్భుతాన్ని, మహా అద్భుతమైనటువంటి భగవంతుని యొక్క సృష్టిని ఈ శ్లోకంలో మనము తెలుసుకోబోతూ ఉన్నటువంటి చెప్తున్నాడు మైత్రేయ ముని విదురుడితో చెప్తున్నటువంటి ప్రేక్షయిత్వా భువోగోళం పత్న్యైయావాన్ స్వసంస్థయా. ఇక్కడ ప్రేక్షయిత్వా చూపిన పిదప, ఏంటి మరి చూపింది, ఎవరికి చూపారు అంటే తన భార్య అయినటువంటి దేహహూతికి ఆ యోగి భక్తుడు అయినటువంటి భక్త యోగుడైనటువంటి ఆ కర్దమముని చూపిన పిదప ఏంటంటే భువ హ గోళం అంటే ఈ విశ్వపు గోళాన్నంతటినీ చూయించాడట. ఆ విమాన సౌధంలో ప్రయాణిస్తూ విశ్వం యొక్క గోళం ఆ గుండ్రంగా ఉన్నటువంటి, అంతకుముందు మనం సైంటిస్టులలో మనలో ఉండేటువంటి భావన మొదట్లో ఈ భూమి బల్లపరుపుగా ఉన్నది అని. మరి అలా ప్రయాణిస్తూ చివరికి పోతే ఎక్కడ ఒక దగ్గర పడిపోతుంది. కానీ ఈ గోళంలాగా ఉన్నటువంటి, కాబట్టి ఈ గోళంలో ఎక్కడ ప్రయాణిస్తే మళ్ళీ తిరిగి అక్కడికి వచ్చేటువంటి విధంగా ఉండేటువంటి, మరి ఈ విధంగా భువహ గోళం అంటే విశ్వపు గోళం మొత్తాన్ని, అందుకే ఆయన అంటున్నాడు ప్రేక్షయిత్వా భువో గోళం అంటే ఆ విశ్వపు గోళం మొత్తాన్ని చూపిన పిదప ఎవరికి అంటే పత్న్యై భార్యకు ఏం చూపించాడు, యావాన్ పూర్తిగా అంటే ఈ విశ్వపు గోళం మొత్తాన్ని పూర్తిగా చూపించిన తరువాత చూపిన పిదప సో మళ్ళీ ఏమంటున్నాడు, యావాన్ స్వసంస్థయ అంటే ఇక్కడ చెప్తున్నారు ఆ మొత్తాన్ని దాని యొక్క ఏర్పాట్లన్నింటినీ కూడా పూర్తిగా చూపిన పిదప ఏంటి ఇక్కడ ఏంటి అవి అని అంటే ఇంకా చెప్తున్నారు. మరి ఏంటి ఆయన చూపెట్టినటువంటి అద్భుతం ఏంటంటే బహ్వాశ్చర్యం, ఆశ్చర్యమైనటువంటివి వాటిని చూపించాడు ఆయన భార్యకు. ఎవరు మహాయోగి అయినటువంటి ఆ కర్దముడు అవన్నీ కూడా చూపించిన తర్వాత అంటే
ఈ విశ్వపు గోళం యొక్క ఆశ్చర్యకరమైనటువంటి అద్భుతాలన్నింటినీ కూడా చూపిన తరువాత పూర్తిగా చూపించిన, మరి ఇక్కడ పూర్తిగా అని చెప్తున్నారు. చూపించడం అంటే ఏదో చూపించి మొక్కుబడిగా అయినట్లు కాదు. పూర్తిగా ఈ విశ్వంలో ఉన్నటువంటి అద్భుతాలన్నీ, ఆ భగవంతుని సృష్టిలో ఉన్నటువంటి ఆశ్చర్యకరమైనటువంటి అద్భుతమైనటువంటి విషయాలన్నింటినీ కూడా ఆ దేహహూతికి చూపిన తరువాత మరలా దాని యొక్క ఏర్పాటుతో పాటు, అంటే ఆ విమాన సౌధంతో ఆయన స్వాశ్రమాయ న్యవర్తత అని చెప్తున్నాను. స్వ ఆశ్రమాయ, తన కుటీర ప్రాంతమునకు, న్యవర్తత తిరిగి వచ్చెను. సో ఈ విశ్వపు గోళపు బహు ఆశ్చర్యకరమైనటువంటివి, అద్భుతమైనటువంటి వాటి ఆ విశ్వపు ఏర్పాట్లన్నింటినీ, ఉన్నటువంటి వాటన్నిటినీ తన భార్య అయినటువంటి దేహహూతికి చూపిన పిదప ఆ మహాయోగి అయినటువంటి కర్దముడట తన ఆశ్రమానికి తిరిగి వచ్చారు అనేటువంటి విషయాన్ని చెప్తున్నాడు మైత్రేయుడు విదురునితో. ఇక మరి శ్రీల ప్రభుపాదుల వారు భాష్యము మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి భాష్యం. సో ఈ శ్లోకం ద్వారా ఆయన మనకి వివరిస్తున్నటువంటి వివరణ, ఈ లోకాలన్నీ కూడా గోళంగా నున్నవని ఇచ్చట వర్ణించబడినది. సో సైంటిస్టులు మేమేదో చేసి మొదట పల్లపరుపుగా ఉంది అని, ఆ తర్వాత ఈ విధంగా ఉందని, వివిధ రకాలుగా చెప్పిన దానికి, సో ఎప్పుడో మనకి భాగవతంలోనే ఈ విషయం ధృవీకరించబడి ఉన్నదయ్యా అని చెప్తున్నారు మనకి. ప్రతి లోకము గోళాకారంగా నుండి మహాసముద్రం నందలి ద్వీపము వలె విభిన్నాశ్రయమై ఉన్నది. అట్టి లోకములు కొన్ని మార్లు ద్వీపములు లేదా వర్షములు అని పిలువబడతాయి అని చెప్తున్నారు. మనము పూర్వకాలం నుండే భరతవర్షే భరతద్వీపే అని చదువుతూ ఉంటాం. ఎందుకంటే ఈ భూమండలాన్ని ఆ భగవంతుని అవతారంగా వచ్చినటువంటి ఆయన యొక్క 9 కుమారులలో ఒకరైనటువంటి ఆ భరత మహారాజు పరిపాలించబడినందువలన ఈ భూలోకము ఏదైతే ఉందో, మనకున్నటువంటి లోకాలలో, ఈ విశ్వంలో అనేకమైనటువంటి ఉన్నాయి. సో కోటాను కోట్ల విశ్వాలు, అందులోనూ భిన్నమైనటువంటి మళ్ళీ లోకాలు ఉన్నవి. మరి ఆ మహావిష్ణువు నుండి ఇలా వచ్చేటువంటి మహాతత్వం ద్వారా మహావిష్ణువు ఈ భౌతిక సృష్టి కొరకు ఆ భగవంతుని యొక్క ఒక అంశం నుండి 3 విష్ణువులు వస్తారని చెప్తారు. మొదటగా మహావిష్ణువు ఈ భౌతిక విశ్వాన్ని వ్యక్తీకరించడానికి, ఆయన ద్వారా, ఆయన యొక్క ఉచ్ఛ్వాస నిశ్వాసల ద్వారా ఇవంతా జరుగుతుందని, ఆయన యొక్క శ్వేతరంధ్రాల నుండి కోటాను కోట్ల బ్రహ్మాండాలు ఉత్పన్నమవుతాయి అని చెప్తూ ఉంటారు. అందులో మనం చెప్తాం, మనకున్నటువంటి బ్రహ్మ చతుర్ముఖ బ్రహ్మ అని అనుకుంటాం మనం ఇక్కడ. సో ఇతర బ్రహ్మాండాల్లో షష్టముఖ, అష్టముఖ, అలా 1000 ముఖాలు కలిగినటువంటి బ్రహ్మలు కూడా ఉంటారు. మన బ్రహ్మ చాలా స్వల్పమైన వాడని చెప్తారు, మనకున్నటువంటి ఈ బ్రహ్మ. అలాగే ప్రతి బ్రహ్మాండానికి ఒక బ్రహ్మ ఉంటారు అని చెప్తారు. సో మనకి బ్రహ్మ విమోచనలో బ్రహ్మకు కలిగినటువంటి అహంకారాన్ని తొలగించడానికి ఒకసారి కృష్ణ భగవానుడు ఆ బ్రహ్మకు మిగిలినటువంటి బ్రహ్మాండాల్లో ఉన్నటువంటి బ్రహ్మలందరినీ పిలిపించి, ఎందుకంటే ఒకసారి బ్రహ్మ కృష్ణ భగవాను చూడడానికి వస్తాడట ఆ ద్వారకల్లో ఉన్నప్పుడు. వస్తే ఆ ద్వారపాలకుల దగ్గరకు వచ్చి బ్రహ్మను వచ్చాను అని చెప్తాడు. చెప్పమని ద్వారపాలకులకు చెప్తారు. ఎందుకంటే బ్రహ్మ కదా, నేను ఈ సృష్టికర్తను, ఈ విశ్వంలో అత్యున్నతమైనటువంటి వాడిని, నాకు స్వాగత సత్కారాలతో ఎదురవుతాయి అని ఆలోచించి ద్వారపాలకులకు చెప్తాడట. అంటే ఏమైనా ఏర్పాటు చేసి నన్ను ఏం చేస్తాడు అని. ఎందుకంటే తన భక్తుడైనటువంటి, మనం చూస్తాం, సుధాముడు వెళ్తేనే కృష్ణ భగవానుడు ఎంతో సాదరంగా ఆహ్వానపరిచి ఆయన్ని ఎంతో ఆయన కాళ్ళు కడగడం అన్ని చేసినటువంటి వాడు, ఆసనం ఇచ్చేసినటువంటి వాడు.
సో బ్రహ్మ నేను మరి సృష్టికర్తను కదా, నేను పెద్ద ఇది చతుర్ముఖ బ్రహ్మ కదా అని బ్రహ్మను వచ్చాను అని మీ రాజుకు చెప్పండి అని చెప్తాడట. కృష్ణ భగవాన్ సందేశం పంపిస్తాడు. ద్వారపాలకులు వెళ్ళి కృష్ణ భగవాన్తో చెప్తే కృష్ణుడు అంటాడట, ఏ బ్రహ్మ అడిగిరా పుండి అంటాడట. అక్కడికి వెళ్ళగానే బ్రహ్మ వాళ్ళు వచ్చి మళ్ళీ ప్రభు యొక్క ఆజ్ఞ మేరకు, కృష్ణ భగవాన్ ఆజ్ఞ మేరకు పోయి మీరు ఏ బ్రహ్మని అడుగుతున్నారు అంటే అప్పుడు బ్రహ్మకి ఇదవుతుందట. ఇంకా ఏ బ్రహ్మని అడుగుతున్నాడా, నేను బ్రహ్మ, చతుర్ముఖ బ్రహ్మ వచ్చాడని చెప్పు అన్నట. సరే పోయి చెప్తారు, రమ్మని పో అని అంట. ఈ లోపులోనే ఆయన మనసులో మిగతా బ్రహ్మలందరినీ కూడా అక్కడికి ఆహ్వానపరుస్తారట. సో వారందరూ వచ్చి అక్కడ కూర్చున్నటువంటి కృష్ణ భగవానుడికి అందరూ పాదాభివందనాలు చేస్తుంటారు. అష్టముఖ బ్రహ్మ, 16 ముఖాలు కలిగిన బ్రహ్మ, 32 ముఖాలు, 100 ముఖాలు కలిగిన 1000 ముఖాలు, ఆ విధంగా వచ్చి బ్రహ్మలు ఒక్కొక్కళ్ళు ఒక్కొక్క లోకాల నుంచి వచ్చి, కోటాను కోట్ల లోకాలు ఉన్నాయి కదా, వచ్చి ఆయనకి నమస్కారం చేస్తూ అక్కడ ఆసీనులు అవుతూ ఉంటారు. ఇది ఒక చతుర్ముఖ బ్రహ్మకే దృష్టి, ఆ విధంగా దృష్టినిస్తాడట కృష్ణ భగవానుడు. సో అప్పుడు ఆ బ్రహ్మ వాళ్ళతో పోల్చుకున్నప్పుడు నేనెంతో అల్పుణ్ణి అని భావన ఆయనలో మళ్ళీ ఉన్నటువంటి అహంకారం అప్పుడప్పుడు వీళ్ళకి బ్రహ్మకు, ఇంద్రుడికి, వీళ్ళకి కలుపుతూ ఉంటుంది కదా, ఆ మొటికాయలు వేసి తీసేస్తుంటాడు కృష్ణ భగవానుడు. సో ఇక్కడ కూడా అదే చేసినటువంటిది. సో అలా మనకి మరి ఆ భగవంతుడి సృష్టిలో ఉన్నటువంటి కోటాను కోట్లుగా ఉన్నటువంటి ఆ మహావిష్ణువు ద్వారా వచ్చినటువంటి బ్రహ్మాండాలన్నింటిలోనూ, ఆ తర్వాత ప్రతి దాన్ని గర్భోదక సాయి విష్ణువుగా వ్యక్తపరచడం, అంతటా కూడా క్షీరోదక సాయిగా వ్యాపించి ఉండడం మనం చూసేటువంటిది. అలాగే మరి ఆ భగవంతుడు సృష్టి, ఆ మహావిష్ణువు ద్వారా సృష్టించబడినటువంటి బ్రహ్మాండాలన్నీ కూడా చెప్తూ మనకి ఇక్కడ మనం ఉన్నటువంటి భూలోకం ఏదైతే ఉందో ఈ భూలోకాన్ని ఆ భరతవర్షము అని పిలుస్తాము అని. కారణం ఏంటంటే ఆ భగవంతుని యొక్క ఒక అంశ అయినటువంటి ఆయన కుమారులలో ఒకడైనటువంటి ఆ భరత మహారాజు అనేక వేల సంవత్సరాలు ఈ భూమండలాన్ని పరిపాలిస్తాడు. సో కనుకనే దీనికి భరతవర్షము, అలాగే భరత వంశం అని చెప్తాం. ఈ పాండవులు కౌరవులు వచ్చినటువంటి వంశంలో కూడా. అందుకనే ఈ మహాభారత కురుక్షేత్ర యుద్ధానికి మహాభారత యుద్ధము అని కూడా వచ్చిందని చెప్తూ ఉంటారు. సో ఇక్కడ ఇంకా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఈ శ్లోకమునందు ఉపయోగించబడిన మరొక ప్రధాన పదము బహుఆశ్చర్యం, అంటే పలు ఆశ్చర్యకర విషయాలు అనున్నది అని చెప్తున్నారు. అంటే అనేకమైనటువంటి ఆ భగవంతుని యొక్క సృష్టిలో ఉన్నటువంటి అద్భుతాలు, అనేకమైనటువంటి అద్భుతాలు ఆ భగవంతుడి ద్వారా సృష్టించబడినటువంటి వాటిని అని అర్థము అని చెప్తున్నారు. సో అలాగే ఆ అనేకమైనటువంటి ఆశ్చర్యకరమైనటువంటి విషయాలను వివిధ లోకములలో, అంతకుముందే చెప్పాము అష్టదిక్కులలో, ఆ దిక్పాలకుల గురించి కూడా చూసుకున్నాం. అష్టదిక్కులలో విశ్వమంతటను వ్యాపించి ఉన్నాయి అనేటువంటి, అంటే ఈ ఆశ్చర్యకరమైనటువంటి విషయాలు ఆ లోయలు, మేరు పర్వత లోయల ప్రాంతాలే కాకుండా ఇతర ప్రాంతాలను కూడా మనము వర్ణించినటువంటిది. సో ఆ విధంగా వివిధ లోకాలలోనూ అష్టదిక్కులలోనూ విశ్వమంతటా వ్యాపించి ఉన్నవన్నిటినీ కూడా వానిలోని ప్రతిదియు అద్భుతమైనదని ఈ పదం సూచిస్తుంది. బహు ఆశ్చర్యకరం అనేటువంటి పదము అనేకమైనటువంటి బ్రహ్మాండాలు ఉన్నటువంటి వాటిలో, మరి ఆ బ్రహ్మాండాల్లో ప్రతిదీ కూడా అనేకమైనటువంటి అద్భుతమైనటువంటి విషయాలను కలిగి ఉన్నది అనేటువంటి చెప్తున్నాడు. ఎందుకంటే మనము ఈ విశ్వమును చూసుకున్నట్లయితే, మనం ఉన్నటువంటి బ్రహ్మాండాన్ని చూసినట్లయితే 14 లోకాలు, వీటిలో కూడా అనేకమైనటువంటి అద్భుత విషయాలను మనం చూస్తూ ఉంటుంటాం. సో ఆ విధంగా అనేకమైనటువంటి బ్రహ్మాండాలు, ఆ బ్రహ్మాండాలలో మరలా అద్భుతమైనటువంటి విషయాలను ఈ పదం సూచిస్తుంది. ఇక్కడ అంతటి ప్రాముఖ్యతను కలిగి ఉంది. బహు ఆశ్చర్యకరం అనే పదం అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో అంతేకాకుండా ఇక్కడ ఆయన మరి ఈ కోటాను కోట్లుగా అనంత కోటి, అందుకే మనము వెంకటేశ్వర స్వామి మనం కీర్తించేటప్పుడు
అఖిలాండ కోటి బ్రహ్మాండ నాయకాన్ని సంబోధిస్తాం ఆ భగవంతుడు. సో మరి అలాంటి ఈ అఖిలాండ కోటి అనేకంగా అనంతంగా ఉన్నటువంటి కోటాను కోట్లుగా ఉన్నటువంటి ఈ బ్రహ్మాండాలలో ప్రతిదీ అద్భుతమైనటువంటి, అందులోనూ మరలా అనేకమైన అద్భుతమైనటువంటి విషయాలు ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అలాగే ప్రతి లోకం కూడా ప్రత్యేకమైనటువంటి వాతావరణ ప్రభావాన్ని కలిగి ఉంటుంది. భూలోకం ఒక లోకంగా, చంద్రలోకం ఒక లోకంగా, ఇంద్రలోకం ఒక లోకంగా, మార్త్యలోకం ఒక లోకంగా, సత్యలోకం ఒక లోకంగా భిన్నమైనటువంటి పరిస్థితులను కలిగి ఉన్నటువంటి, భిన్న వాతావరణాలను కలిగి ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు ఇక్కడ. అలాగే ప్రతి లోకము ప్రత్యేక వాతావరణ ప్రభావాన్ని, ప్రత్యేకమైనటువంటి లోకవాసులను, ఇంద్రలోకం ఉందనుకోండి, అక్కడ ఆ ఇంద్రుడు ఇతర దేవతలు ఉండేటువంటి, భూలోకము మానవుల్లో ఉండేటువంటి ఇతర జంతు జీవులలో ఉండేటువంటివి, బ్రహ్మలోకంలో అక్కడ ఇంకా మహర్షులు ఉండేటువంటి లోకము అని, సిద్ధులు లోకాలు, అలా వివిధ వాతావరణాలు కలిగి ఉన్నటువంటి వివిధ లోకాలను గురించి ఉన్నటువంటి చెప్తూ ఉన్నారు. అలాగే ఇక్కడ బ్రహ్మ సంహితలో 5.40లో ఉన్నటువంటి శ్లోకంలో, ఆ బ్రహ్మ సంహితలో ఉన్నటువంటి శ్లోకాన్ని ఇక్కడ మనకి కోట్ చేస్తూ, అందులో ఉన్న పదం విభూతి భిన్నం యస్య ప్రభవతో జగదండ కోటి కోటిశ్వశేష వసుదాతి విభూతి భిన్నం తద్బ్రహ్మ నిష్కలమనంతమశేషభూతం గోవిందమాది పురుషం తమహం భజామి అంటూ ఆ బ్రహ్మ. సో ఏంటి ఇక్కడ? వివిధములైనటువంటి విభూతులను, యస్య ప్రభవతో జగదండ కోటి కోటిశ్వశేష కోటి వశేష వసుధాతి, ఇలాంటివి ఈ విభూతులను, అనేకమైనటువంటి విభూతులను కలిగి ఉన్నటువంటి, సో అంటే ప్రతి లోకంలోనూ వివిధమైనటువంటి విభూతులు నెలకొని ఉన్నాయి అని చెప్తున్నారు. ఆ ప్రతి లోకంలోనూ అనేకమైనటువంటి విభూతులను నెలకొని ఉన్నటువంటి ఒక లోకము అచ్చము ఇంకొక లోకాన్ని పోలి ఉండకుండా ఉండేటువంటి, అది కదా ఆ భగవంతుని యొక్క సృష్టి అద్భుతం. మరి ఆ భగవంతుని యొక్క అనుగ్రహం చే ప్రకృతి నియమముల ద్వారా ప్రతి లోకము భిన్నంగా సృజించబడినది, భిన్నమగు అద్భుత లక్షణాలను కలిగి ఉన్నది, విభూతి భిన్నం అని చెప్తున్నారు. జగదండ కోటిశ్వశేష వసుధ విభూతి భిన్నం. సో అలా ఆ భిన్నమైనటువంటి ఈ లోకాలన్నీ కూడా, అద్భుత లక్షణాలు కలిగి ఉన్నటువంటి ఆ లోకాలన్నింటినీ కూడా మరి ఎవరి ద్వారా అంటే ఆ సృష్టిస్తూ ఉన్నటువంటి బ్రహ్మకు కూడా నిలయమైనటువంటి, అంటే ఆ ఉన్నటువంటి వీటన్నిటినీ సృష్టిస్తూ ఆ ఎవరి ప్రకాశము ద్వారా, యస్య ప్రభావతో, ఎవరి యొక్క ప్రకాశంతో ఇవన్నీ ఉన్నాయో అటువంటి ఆ దేవాది దేవుడు గోవింద మాది పురుషం తమహం భజామి అంటాడు ఆ బ్రహ్మ. అటువంటి ఆ ఆదిదేవుడైనటువంటి, ఆ దేవదేవుడైనటువంటి ఆ గోవిందునికి ప్రణామాలు చెప్తూ ఉంటాడు. ఆయన్ని కీర్తిస్తున్నాను అని చెప్తూ ఉంటారు. మరి అది ఆ భగవంతుని యొక్క సృష్టి అద్భుతం. సో ఆ విధంగా ఉన్నటువంటి మరి ఆ సృష్టినంతా కూడా ఆ భిన్న అద్భుతమైనటువంటి లక్షణాలను కలిగి ఉన్నటువంటి వాటన్నిటిని కూడా భార్యతో పాటుగా సంచరించినప్పుడు కర్దమముని ఆ ఏదైతే బ్రహ్మ సంహితలో చెప్పబడిందో అటువంటి అద్భుతాలన్నింటినీ స్వయంగా కొనమర్చుకున్నప్పటికీ కూడా తన సామాన్య మగు కుటీర ప్రాంతమునకే తిరిగి చేరినాడు. అది కదా మరి ఆ భగవంతుని యొక్క భక్తులకు ఉండేటువంటి లక్షణం. సో అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభు, తాను కుటీరమందు జీవించుచున్నప్పటికీ యోగశక్తి చేత ఎచ్చటికైనను పోగలనని, దేనినైనా చేయగలను అని అతడు తన భార్యకు చూపాడు అనేటువంటి విషయాన్ని. ఒక రకంగా ఎందుకంటే రాజకుమార్తెగా ఉంది కదా, మా అయ్య భూమండలాన్ని పరిపాలిస్తూ ఉన్నాడు, స్వయంభూ మనువు కదా అనేటువంటి ఒక ఇది ఉంటుంది అనేటువంటిది.
సో ఇక్కడ భర్తకు వచ్చేటప్పుడు మా నాన్న ఏం చేశాడు, నన్ను తీసిపోయి ఒక సన్యాసికి అప్పచెప్పాడు అనేటువంటి ఒక భావన ఏమైనా ఉండుండొచ్చు. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు అఫ్ కోర్స్ హరే కృష్ణ, ఏమన్నా తప్పైతే క్షమించవచ్చు. సో ఇక్కడ ఆ విధంగా ఆ కుటీరవాసుడుగా ఉన్నప్పటికీ కూడా తను భగవంతుని యొక్క భక్తుడిని, ఆ భక్తి ద్వారా తాను ఎక్కడికైనా పోగలను, దేనినైనా చేయగలను అని ఇక్కడ భార్య అని చెప్పి రాజపుత్రిక అని బ్రాకెట్లో మనకి చూపించడానికి కారణం కూడా అయి ఉండొచ్చు. సో రాజపుత్రికకు చూపెను, అదియే యోగం యొక్క పరిపూర్ణత అని చెప్తూ ఉన్నారు. కేవలం కొన్ని యోగాసనముల ద్వారా అంటే ప్రదర్శించడం ద్వారా ఎవరినూ యోగ పూర్ణి కాజాలరు. అలాగనే అట్టి యోగాసనముల ద్వారా నామమాత్రపు ధ్యానము ద్వారా ఎవరు కూడా భగవంతుడు కాజాలరు అని చెప్తారు. పరిహాస్పదమైనటువంటి ఏంటంటే, ఏదో ధ్యానము ద్వారా మరియు యోగాసనముల ద్వారా మనిషి 6 నెలల్లో అభ్యాసం చేసి భగవంతుడు కావచ్చు అనేటువంటి ఈ సమాజంలో దురదృష్ట చావత్తు అటువంటి మూర్ఖజనులు ఎంతో మంది ఉన్నారు అని చెప్తూ ఉన్నారు. పూర్ణుడగు యోగికి ఇచ్చట చక్కని ఉపమానము లభించినది. అంటే కర్దమ ముని వంటి ఒక పూర్ణమైనటువంటి భక్తి యోగుడికి ఉండేటువంటి ఉపమానము ఈ ఆయన ఏది ఇంతకుముందు చెప్పినది, ఏ చోటకైనా ఎటువంటి ఆటంకం లేకుండా ప్రయాణించగలిగి ఏ విధమైన చూడగలడు భక్తుడు అనేటువంటి ఒక భగవంతుని యొక్క భక్తుడి, ఇంతకుముందు చెప్పుకున్నట్లు నథింగ్ ఈజ్ ఇంపాసిబుల్, ఏది అసాధ్యం కాదు భగవద్భక్తులకు అనేటువంటి విషయాన్ని చెప్పినటువంటిది. అదేవిధంగా ఇక్కడ అలాగే యోగ పరిపూర్ణుడైనటువంటి దుర్వాస మునిని గురించి కూడా చెప్తారు. ఎందుకంటే దుర్వాసుడు కూడా తాను ఎక్కడికి అనుకుంటే అక్కడికి వెళ్ళగలిగేటువంటి స్థితి దుర్వాసుడు. అలాగే అగస్త్య ముని కూడా. సో అలా యోగ పరిపూర్ణులు కూడా ఆ విధంగా ఉన్నారు. సో అయినా ఇక్కడ మరి కర్దముడు వారికి భిన్నంగా పూర్ణుడైనటువంటి యోగి ఆ విధమైనటువంటి దాన్ని సాధించగలడు అని. సో కానీ వారిలాగా ఆ కర్దమ ముని అంటే ఇక్కడ చెప్తున్నారు, ఆ రీతి కర్దమ ముని వలె విశ్వమంతా సంచరించు అద్భుత కార్యములను ప్రదర్శించినను మనుజుడు దేవదేవునితో పోలడు. సో కర్దమ ముని ఎన్నో అద్భుతాలను చేయగలిగినప్పటికీ కూడా భక్తుడు ఎప్పుడు కూడా ఆ భగవంతునికి దాసుడు అనేటువంటి విషయాన్ని మళ్ళీ గుర్తు చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ. పోలడు, ఎంతైనా చేయవచ్చు. ఎందుకంటే ఆ భగవంతుల్లో అంశాలలో ఒక్క చిన్న రవ్వంతే అది ఇక్కడికి కర్దముడికి వచ్చినటువంటిది. మరి రవ్వంతా చాలా ఒక కిరణమంతా పొందినటువంటి కర్దమునికే ఇంత ఇది ఉంటే, అలాగే యోగ పరిపూర్ణులైనటువంటి దుర్వాసుడు లేదా అగస్త్యుడు వంటి వారికి అలాంటిది ఉంటే, మరి భగవంతుడు రిజర్వాయర్ అయినటువంటి ఆ భగవంతుడు శక్తి ఎంత? సో కాబట్టి ఆ దేవదేవుని యొక్క అచింత్య శక్తిని ఏ బద్ధజీవుడు కానీ ముక్త జీవుడు కానీ పొందలేడు, అధిగమించగలడు. భగవంతుడు గురించి అర్జునుడు కూడా 11వ అధ్యాయంలో ఆయన యొక్క విశ్వరూప దర్శనం, భౌతికమైనటువంటి దర్శనాన్ని ఏది గర్భోదక సాయి విష్ణు రూపాన్ని దర్శించుకున్నప్పటికీ కూడా అప్పుడు అంటాడు, నీకు ఈ లోకంలో ఈ ముల్లోకాలలో నీకు సమానులు కానీ నీకంటే అధికులు కానీ ఎవడుంటాడయ్యా అని చెప్తారు. అంటే నీకు అధికులు కాదు, నీతో సమానులే ఉండరు అని చెప్తారు. సో ఇక్కడ కూడా శ్రీల ప్రభుపాదుల వారు అది బద్ధజీవుడైనా ముక్తజీవుడైనా ఎవడు కూడా ఆ భగవంతుణ్ణి ఆయనతో పోలికే లేదు అని చెప్తారు. ఆయన యొక్క అంశాలు గుణరీత్యా ఆ భగవంతుని యొక్క భిన్న అంశాలమే అయినప్పటికీ బద్ధజీవులైనా ముక్తజీవులైనా ఆయనతో పరిమాణాత్మకంగా ఏ విషయంలోనూ ఆయనతో పోలనటువంటిది చెప్తూ ఉన్నారు. దేవదేవుని అచింత్య శక్తి ఏ బద్ధజీవుడు కానీ ముక్తజీవుడు కానీ పొందలేడు. కర్దమముని గొప్ప యోగ శక్తిని కలిగి ఉన్నప్పటికీ భక్తునిగానే నిలిచి ఉండెనని అతని చర్యల ద్వారా మనము అవగతం చేసుకునవచ్చును. సో ఆయన అంతటి అద్భుతాలను చూసి అక్కడ అద్భుతమైనటువంటి ప్రదేశాలను చూసి అక్కడ ఉండిపోవచ్చు. ఆయనకి అంత శక్తి అంత ఉన్నటువంటిది ఇచ్చాడు భగవంతుడు. కానీ తిరిగి తన ఆశ్రమానికి, తన భగవంతుడిని సేవించుకునేటువంటి ఆశ్రమానికే తిరిగి వచ్చాడు. అంటే
మనం భగవద్గీతలో 11వ అధ్యాయంలో కూడా అర్జునుడు అన్ని దర్శించుకొని విశ్వరూపాన్ని దర్శించిన తర్వాత తిరిగి మళ్ళీ ఏమడుగుతాడు? కృష్ణ, నాకు నీ యొక్క శ్యామ సుందర ద్విభుజ రూపాన్ని చూపించవయ్యా అని అడుగుతాడు మళ్ళీ. సో ఇక్కడ కూడా కర్దముడు తిరిగి అన్ని అద్భుతాలను తన భార్యతో సహా చూసినప్పటికీ తిరిగి తన సాధారణమైనటువంటి ఆశ్రమానికి వచ్చాడు అనేటువంటి విషయాన్ని చెప్పారు. సో భక్తులు ఎప్పుడు కూడా భగవంతుని యొక్క దాసులమే అనేటువంటి విషయాన్ని మరొకసారి ఇక్కడ గుర్తు చేస్తూ ఉన్నాడు. కర్దముని గొప్ప యోగ శక్తిని కలిగి ఉన్నప్పటికీ భక్తునిగానే నిలిచి ఉండెనని అతని చర్యల ద్వారా మనము అవగతం చేసుకొనవచ్చును. అదే కదా ప్రతి జీవుడి యొక్క నిజమైన స్థితి, ఆ భగవంతుణ్ణి సేవించడము, ఆ భగవంతుణ్ణి ఆనందింప చేయడమే ప్రతి జీవుడి యొక్క నిజమైన స్థితి అంటూ శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ की जय. हरे कृष्ण प्रभु. హరే కృష్ణ. प्रभु धन्यवाद प्रणाम्स. దండవత్ హరే కృష్ణ ప్రభు నాకు ప్రభు. మీకు టైం ఉందా ప్రభు? ఒక 2 పర్లేదు, ఒక నిమిషాలు 2-3 minutes 2 minutes అనే అంటే చూడండి, next లేకపోతే కొంచెం రేపైనా క్లాస్. ఇప్పుడు మన చతుర్ముఖ బ్రహ్మ కదా మనకి ఉన్నది, అంటే మన కలియుగంలో మనకు చెప్పబడింది ఇది. ఆయన విష్ణుమూర్తి నాభి నుంచి జన్మించాడు కదా, ఆయనకే కదా వేదాలు చెప్పారు. చెప్పారు ప్రభు. మరి ఈయన పవర్ఫుల్లే కదా, మీరు మిగతా బ్రహ్మల మీద ఈయన తక్కువ వాడని ఏదో అన్నట్టున్నారు కదా ఇందాక. చాలా తక్కువ కాకపోతే అది ఎట్లా మరి హరే ఈయన కృష్ణ గొప్ప? ప్రభు. చెప్పండి. ఓకే ఓకే, మీరు అన్నట్లుగా నేను చెప్పింది ఏంటంటే, ఇప్పుడు మనం ఉన్నటువంటి ఈ లోకము, విశ్వం ఏదైతే ఉందో ఇది మిగతా వాటితో పోలిస్తే చిన్నదే. కాబట్టి ఇక్కడ ఉన్నటువంటి బ్రహ్మ చతుర్ముఖ బ్రహ్మ మాత్రమే. ఇంకా ఉన్నటువంటి బ్రహ్మాండాల్లో అష్టముఖ బ్రహ్మ ఉంటాడట, 16 ముఖాలు లేదా 32 అట్లా అనేది చెప్తుంటారు. అది కూడా శాస్త్రాల్లో చెప్పబడింది ఎప్పుడు. ఉండండి మాతాజీ, చెప్పండి ప్రభు. అయితే మరి వాళ్ళంతా మోస్ట్ పవర్ఫుల్ అంటారా? వేదాలు వాళ్ళకు కూడా చెప్పబడి ఉంటారా అయితే? ప్రతి దగ్గర అక్కడ ఉన్నటువంటి విషయాలకి అన్నిటికీ భగవంతుడు అన్నిటికీ ఆ విధమైనటువంటి జ్ఞానాన్ని అందరికీ ఇస్తున్నాడు కదా, భక్తులకు ఇచ్చే మాదిరిగానే వాళ్ళందరికీ కూడా ఇస్తాడు. ఈయన శుద్ధ భక్తుడు, నో డౌట్ ప్రభు. అయినా బ్రహ్మ అంటే మనమైనా ఇప్పుడు అంటే మీరైనా రేపు బ్రహ్మ కావచ్చు. భక్తి చేస్తూ దానికి అర్హత. బ్రహ్మ అనేటువంటిది ఒక పోస్ట్ ప్రభు. ఇక్కడ ఇప్పుడు ఎలాగైతే మనకు ఒక మంత్రివర్గంలో వివిధ పోర్ట్ఫోలియోస్ ఉన్నాయో, ఇంద్ర పదవి కానీ, బ్రహ్మ పదవి కానీ, లేదా యమధర్మరాజు పదవి కానీ, ఇంకొక పదవి కానీ, ఇవన్నీ ఇంతకుముందు వరుడు కానీ, వాయుదేవుడు, ఇవన్నీ పదవులే. ఆ పదవికి ఎవరైనా రావచ్చు. ఇప్పుడు ప్రధానమంత్రి ఉన్నాడు, ఒకప్పుడు నెహ్రూ చేశారు, ఆ తర్వాత వాజ్పేయి చేశారు, ఆ తర్వాత ఇప్పుడు ఇంకో మోడీ చేస్తున్నారు, మధ్యలో మన్మోహన్ సింగ్ చేసిండు. ఈ విధంగా ఆ అర్హత ఎవరు పొందితే వాళ్ళు చేస్తారు. బ్రహ్మకు కావలసినటువంటి అర్హతలు, బ్రహ్మ పదవిని పొందడానికి కావాల్సిన అర్హత మనకి ఎవరెవరికి వస్తుందో వాళ్ళంతా మనం చేయొచ్చు. హరే కృష్ణ ప్రభు. మాతాజీ ప్లీజ్ కంటిన్యూ, మీకు అడ్డొచ్చాను. హరే కృష్ణ. ధన్యవాద్ మాతాజీ ప్లీజ్. హరే కృష్ణ ప్రభుజీ. ఏం లేదు ప్రభుజీ, మీకు టైం లేదంటున్నారు. అది ఏ లోకానికి ఆ బ్రహ్మ ఉంటారు అని చెప్పబోయాను ప్రభుజీ. అదే మాతాజీ అట్లా ఇవే చెప్తుంది. అది అనేక ఇప్పుడు మనకి అనేకమైనటువంటి బ్రహ్మాండాలు ఉన్నాయి కదా ప్రభు, అందులో డౌట్ అయితే లేదు కదా. ఓకే ఓకే మాతాజీ, నాకు అర్థమైంది. ఒక బ్రహ్మ ఉంటాడు, ప్రతి దేశానికి ఒక ప్రధానమంత్రి ఉన్నాడు కదా ప్రభు. ఇప్పుడు అదే విధంగా మన అనాలజీ అలా పోల్చుకుంటే ఓకే, ప్రధానమంత్రి ఉన్నాడు, యూకేకి ఒక ఆయన ఉన్నాడు, ఇంకొక దేశానికి ఇంకొక ప్రధానమంత్రి. అలాగే ఇప్పుడు ఉన్నటువంటి బ్రహ్మాండాల్లో ప్రతి బ్రహ్మాండానికి ఒక బ్రహ్మ ఉంటాడు. అందులో గురువుల ద్వారా నేను విన్నటువంటిది ఏంటంటే, మన బ్రహ్మే చిన్నవాడు అనేటువంటి చెప్తారు. అది అవన్నీ విన్నా మనం వేరే వేరే క్లాస్లో లెక్చర్స్. ఇప్పుడు మీరు చెప్పిన క్లారిఫికేషన్ ఏంటంటే ఆ స్మాల్ అన్నారు ఏమిటా అనుకుని ఇప్పుడు మీరు చెప్పిన చక్కగా అర్థమైంది. థ్యాంక్ యూ ప్రభు, ధన్యవాద్ ప్రణామ్స్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. ఇంకా కంటిన్యూ చేయలేను, ఏదైనా ఉంటే రేపు ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ.